นี้ยายลำจะมายำหูหมูเนาะจ้ะเนาะ แล้วก็ผักก็นี่ละจ้าที่เห็นแหละจ้ะพ่อพี่น้อง มาไปยำกันเลยจ้า บ่เว้าหลายพี่น้องจ้า ยำกับยายลำเลยจ้า ขยับเครื่องออกก่อน มายำกันเลยจ้าพี่น้อง อันแรกก็ใส่น้ำปลาก่อนนะจ้ะเนาะ ใส่น้ำปลา เห็นยายลำก่อนจ้า แล้วก็ใส่พริกไปเลย นี่พริกสดกับพริกแห้งด้วยจ้ะ ยายลำใส่กระเทียมนะจ้ะเนาะ นี่สูตรยายลำด้วยจ้ะ เออ พริกหมูหลูกเด้อพี่น้องเอ้ย เดี๋ยวยายลำก็ใส่ซอสพริกนะจ๊ะเนาะ ซอสพริก ซอสพริกหวานนะจ๊ะ ยายลำใส่ซอสพริกหวาน เพื่อที่จะให้เขามีสีสันนะจ๊ะเนาะ แล้วก็ใส่มะนาว ใส่มะนาวลงไป ยายลำสิยำหูหมูใส่กับบักม่วงนำด้วยจ้ะ ใส่มะม่วงด้วย นี่ คนให้มันเข้ากันพี่น้องเอ้ย คนให้เข้ากัน เอา ใส่ชูรสกันจ้า หาช้อนก่อนจ้าพี่น้องจ้า ช้อนยายลำ ชูรสจ้าพ่อพี่น้อง ใส่หลายแซ่บหลายเลยจ้า ใส่ข้าวคั่วจ้าพ่อพี่น้อง ตำเองเด้อจ้านี่ ใส่น้ำตาล ใส่น้ำตาลพี่น้อง ใส่หลายแซ่บหลายเลยจ้า นี่ข้าวคั่วยายลำใส่เองเด้อจ้ะ บ่มีสูตรใดใส่เด้ ยายลำมักใส่ข้าวคั่ว มันจะรสชาติหอมนะจ๊ะเนาะ ใส่ไปเลยจ้า ใส่หูหมูลงไปเลยจ้า ต้องบอกชัดเด้อพ่อแม่พี่น้องเนาะ คนให้เข้ากันนะจ๊ะเนาะ คนให้เข้ากัน นี่เราใส่มะม่วงไปนะจ๊ะ มะม่วง แล้วก็หัวหอมนะจ๊ะเนาะ หัวหอมใหญ่ แล้วก็มะเขือเทศนะจ๊ะ มะเขือเทศใส่ ผักชีนะจ๊ะ ยายลำบ่มีขึ้นฉ่าย ยายลำไม่ใส่ ยายลำก็ใส่ไปตามมีตามเกิดนะจ๊ะเนาะ มีอะไรก็ใส่อันนั้น มันหาไม่ได้คือเมืองไทยเขานะจ๊ะ ยายลำซิมก่อนเด้อจ้า แซ่บพี่น้อง มาไปแซ่บๆกับยายลำจ้า สวัสดีค่ะ สบายดี พบกับยายลำพาเพลินแล้วจ้ะพ่อแม่พี่น้องสู่ผู้สู่คน ยินดีต้อนรับเข้าสู่ช่องยายลำพาเพลินนะจ๊ะเนาะ มื้อนี้เรามีเมนูยำหูหมูจ้ะพ่อแม่พี่น้องจ้า ผักกะเบิดสวนคือเก่าล่ะจ้า ก่อนอื่นยายลำกราบขอบคุณพ่อแม่พี่น้องที่เข้ามากดไลค์กดแชร์กดซับสไครบ์ยายลำเด้อจ้าเด้อ ขอให้พ่อแม่พี่น้องมีความสุข สุขภาพร่างกายแข็งแรง ร่ำรวยเงินทอง ผิดพลาดประการใดยายลำกราบขอโทษขออภัยเด้อจ้าเด้อ มาบ่เว้าหลายจ้ะพี่น้องจ้า หิวแล้ว น้ำลายไหลโหลดโยดเลยจ้า นี่จ้าพี่น้องจ้า มาแซ่บๆกับยายลำจ้า มาบ่เว้าหลายพี่น้อง หยับมาก่อน มาแซ่บๆกับยายลำจ้า มื้อนี้สิใส่ตะเกียบเลยจ้า พี่น้องจ้า ใส่เบิ่งดิ ใส่ได้บ่ หิวจนน้ำลายไหลเลยจ้า นี่พ่อพี่น้องจ้า มะม่วง แซ่บ เก็บผักกินก่อน ม่วง ส่วนสิได้กิน พี่น้องเอ้ย แต่ว่าหยังไง แซ่บ มาแซ่บๆ อยู่ลำเด้อจ้า ม่วง ม่วง แล้วสิบอกหนึ่งสอง เพื่อนพี่น้อง ฟังนี่เด้อ ฟัง ฟัง มมเนื้อบาดกัน หิว มม ผักมัน มม ยับเข้ามาก่อนจ้ะ แซ่บ ไม่ต้องใส่ข้าวคั่ว แล้วมาใส่ม่วงนำจ้ะ เฮ็ดคือเพิ่นเหมือนนะ มม แซ่บ ฟังเสียงหยัง หยังปุดๆ อยู่ กรอบดีดีเนี่ย ผักใส่ก่อน โอ้ มุมเลย อัดปาก มุม นี่เราบ่เห็นแต่หมู่กิน นี่เราบ่อยาก เลยไปสั่งนำน้อง มันก็ต้มมาให้เรียบร้อย นี่เราบ่ต้องต้มยากพี่น้องเอ้ย อยู่นี่ต้องเฮ็ดกินเองเด้อจ้ะพี่น้อง บ่เฮ็ด เจ้าบ่กินแท้ๆ ต้องเป็นทุกอย่าง มม เฝ้านี่เด้อ นี่ต้องสิบอกให้ฟัง แล้วมีเรื่องสิบอกให้ฟังเด้อ รอแป๊บนึงกินก่อน มม เฝ้านี่เด้อจ้ะ เฝ้านี่เด้อ มีทุกอย่างเลยจ้ะ น้องเพิ่นซอยมาให้พร้อม ต้มมาให้พร้อม น้องปุ๋ยเพิ่นดี ใจดีหลายแม่ค่ะ เพื่อนๆ อยู่ดอนนี่ แถวนี้ก็ไปซื้อเด้อจ้ะเด้อ ไปอุดหนุนเพิ่นนี่เด้อจ้ะ มม เมนูนี่ก็เอิ้นเมนูกับแกล้มก็ได้ สุดยอด มาเด้อจ้ะ มาเด้อ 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 มม ผักนี่ก็แซ่บ หิน มม บ่ได้กินโดนคือกันเมนูนี่ มันหายาก ต้องไปสั่งในร้าน มม สุดท้าย เอาได้ดี ครับ สุดท้ายเด้อ พี่น้องเอ้ย มมจ้า มม ได้เย็นๆ จักแก้วหน่อยเนาะ คือสิ ชื่นใจเลยวะ เมนูนี่สุดยอด เดี๋ยวซ้ำนี่เดี๋ยวจ้าพี่น้อง เผ็ด ใส่พริกหลายโพด คลิปนี้ลำกับไปเด้อจ้าเด้อ สิไปกินหลังเวทีเด้อจ้า แล้วก็กราบขอบคุณพ่อแม่พี่น้องที่เข้ามาเบิ่งคลิปยายลำจนจบคลิปเด้อจ้าเด้อ เจอกันคลิปหน้าจ้าพ่อแม่พี่น้องจ้า ขอบคุณทุกแรงใจ ทุกคอมเมนต์ ทุกการติดตามเด้อจ้าเด้อ บ๊ายบาย